హలో ఫ్రెండ్స్, వెల్కమ్ టు పల్లవి వంటిల్లు. ఈరోజు మ్యాంగో కస్టర్డ్ మిల్క్ షేక్ ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తాను చూడండి. చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చండి. దీనికోసము ఒక కప్పు తీసుకొని 2 స్పూన్లు కస్టర్డ్ పౌడర్ వేసుకోవాలి. అరకప్పు నీళ్లు వేసుకొని ఉండలు లేకుండా బాగా కలుపుకొని పక్కకు పెట్టుకోవాలి. మరో కప్పు తీసుకొని 1 స్పూన్ సబ్జా గింజలు వేసుకొని పావు కప్పు నీళ్లు వేసుకొని 5 నిమిషాల వరకు నానబెట్టుకోవాలండి సబ్జా గింజల్ని. తర్వాత స్టవ్ పై ఒక గిన్నె పెట్టుకొని దానిలోనికి 3 కప్పుల పాలు వేసుకోవాలి. పాలు కొద్దిగా మరుగుతుండగా అరకప్పు వరకు చక్కెర వేసుకోవాలి. చక్కెర టేస్ట్ని బట్టి వేసుకోండి. పాలు ఒక పొంగు వచ్చేంత వరకు మరిగించుకోవాలి. ఒక పొంగు వచ్చిన తర్వాత మంటని లో ఫ్లేమ్లో పెట్టుకొని ముందుగా నీళ్ళల్లో వేసి కలిపి పెట్టుకున్న కస్టర్డ్ పౌడర్ని వేసుకోవాలి. ఇలా వేసుకొని కలుపుకుంటూ 1 సెకండ్ పాటు కలుపుకోవాలి. మరీ ఎక్కువగా చిక్కపడకూడదు. ఇలా పల్చగా ఉన్నప్పుడు స్టవ్ ఆఫ్ చేసేయాలి. ఇలా ఉడికించుకున్న కస్టర్డ్ మిల్క్ని ఒక బౌల్లోకి వేసుకొని పూర్తిగా చల్లారపెట్టుకోవాలి. ఇది పూర్తిగా చల్లారిన తర్వాత ఒక మామిడి పండు తీసుకొని పైన పొట్టు మొత్తం తీసేసి సన్న సన్న పీసెస్లా చేసి మిక్సీలో వేసుకొని మెత్తని పేస్ట్లా చేసుకున్న మామిడి పండు గుజ్జు 1 కప్పు వేసుకోవాలి. మనం ముందుగా నానబెట్టుకున్న సబ్జా గింజలు వేసుకోవాలి. తర్వాత 1 కప్పు ఐస్ క్యూబ్స్ వేసుకొని మొత్తాన్ని బాగా కలుపుకోవాలి. ఇలా మొత్తం బాగా కలిసేలా కలుపుకున్న తర్వాత మీకు ఇష్టమైతే మరో గంట వరకు ఫ్రిడ్జ్లో పెట్టుకొని తీసుకోవచ్చు, లేదంటే అలానే తీసుకోవచ్చు. చల్లగా చాలా టేస్టీగా ఉండే మ్యాంగో కస్టర్డ్ మిల్క్ షేక్ రెడీ అయిపోయిందండి. మీరు కూడా ఈ సమ్మర్లో తప్పకుండా ట్రై చేసి ఎలా వచ్చిందో నాకు కామెంట్ రూపంలో తెలియచేయండి. నా రెసిపీస్ మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. పల్లవి వంటిల్లు ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.